আজি আমি অনশনস্থলীত, আমরণ অনশনস্থলীত আহেসি। অনশন নিয়ামপারা হবা ইয়া যারগা। হবা ফল আহান পেইতাঙাই আমি আশা করিয়ার। আন্দোলন আমারতা চলেছে। এবাকা আন্দোলনস্থলীতে এক্স সার্ভিসম্যান এবাকা সমাজে সৈনিক সংস্থা যেসাদে 1857 খ্রিস্টাব্দে সিপাহী বিদ্রোহই সমস্ত ভারতীয় মানুরে সজাগ করেছিল, ঔ সিপাহী বিদ্রোহর সময়ত আমার ঔয়ার বাগান আছেগো। মণিপুরেত্ত বেলিয়া আইলাংতা 1857 খ্রিস্টাব্দে, পুণ্ডরীকাক্ষ কৈগাই রথহানও আসলে ইলতা 1857 খ্রিস্টাব্দে, এবং 1857 খ্রিস্টাব্দে ভারতের স্বাধীনতা আন্দোলনে আমার মানু দুগো শহীদ অসিলা, মেঞ্জিবাড়িতে ফাঁসি অসিলা। ইতিহাস বিখ্যাত। এ 1857 খ্রিস্টাব্দে সৈনিক বিদ্রোহহান যেহান আরম্ভ অসিল ঔহানেই ভারতের স্বাধীনতা আন্দোলনে অনুপ্রেরণা যোগাছিল। উসাদে 2026 ইংরেজিহান বিষ্ণুপ্রিয়া মণিপুরীর কা বুলিয়া সিপাহী বিদ্রোহ আন্দোলনহান। এহানরে নেতৃত্ব দিতারা আজি সত্যব্রত সিংহ গিরক, যে গিরকগই সৈনিক সংস্থা আগরে নেতৃত্ব দিয়া যারগা। আমি পাথারকান্দিবাসী সৈনিক সংস্থারাং ঋণী, কিয়াকা বুল্লে গুঞ্জিয়াসি পাথারকান্দিবাসীরে। সৈনিক সংস্থায় যেভাবে জাগরণ করে দিলা পাথারকান্দি, সোনার পাথারকান্দি, আজি আমার সোনার বিষ্ণুপ্রিয়া মণিপুরী গঠনর পথে যাত্রাগো কুপেদেসি। ঔ সৈনিক সংস্থার মহান নেতা সত্যব্রত সিংহ গিরকরাংত চুটি আগো হুনানিকা বুলিয়া আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ আন্তর্জাতিক পেজ এহানর মাধ্যমে আমি হেইচা কাতকরিয়ার। নমস্কার। হাবি গিরিগিথানিও দিয়াক চুটি মাতিক, মোটিভেট অইক। এহাকে খানি ধ্যানহান দিবাং। আমারতা এবাকা হাব্বিত মনোবলহান বাড়েছে হানতে কিহান? আমি আজি আগো অইলেও, দুগো অইলেও, তিনগো অইলেও, আমি এরে আজি আইয়া পেই বহে পারলাংগা হান আমার কা হাব্বিত ডাঙর অ্যাচিভমেন্ট আহান। আমার এবছরকার রাগগতেই, 2026-র রাগগতেই আমার সমাজহানর ভিতরেত্ত নানান সংগঠন, নানান অর্গানাইজেশন, নানান ব্যক্তিগত মানুয়ে বহত নিয়ামপারা ইনিশিয়েট লইয়া আমি কাম করার লাগেছি। এহান আমার কা নিয়ামপারা গৌরবর য়ারিহান। আমি আশা থইয়ার এ গৌরব এসাদে কাম এতাই আমারে মুঙেদে নিয়া আমার যেতা অস্তিত্ব, আমার কালচার, আমার ল্যান্ড, আমার আইডেন্টিফিকেশন ঔহান মুঙেদে দিয়া যিতইগা। আজি আমি এ র‍্যালিহানর মাধ্যমে সমগ্র ভারতবর্ষগরে জানানি মনিয়ার যে দেশহান আজাদ অনার পিছেদেত্ত যে সমাজহান দেশহান আজাদ অনার উপেইত্ত ডিগমিগেয়া, ডিগমিগেয়া, মানুয়ে আমারে লাগনাদে, লাগনাদে, আমি বুকগ ফুলিয়া আটে নুয়ারলাং। ঔ সমাজহান আমি আজি আশা দেয়ার, আমি মুঙেদে আমার ফিরালহান, আমার জাতর নাঙহান ভারতবর্ষগর বুকগত গারতাঙাই, এহান আমি কসম গেলাং। মুঙেদে যেহানৌ অইক, আমি কিন্তু আমার জাতর, আমার দাবি ভারতবর্ষগত্ত লইয়া আরাইতাঙাই। যেতা আমার ভারতর কনস্টিটিউশনে আমারে যেতা রাইট দিয়া গেছেগা, ভারতর কনস্টিটিউশনে যে আমারে প্রোটেকশন দিয়া গেছেগা, ঔতা আমি যেসাদেউ লইতাঙাই। ঔহানর আজি হুকাং হুকাং এক্সাম্পল আহান আমি ভারতবর্ষর বুকে দৌয়ারতা। যেহানলো আমি আসামর সরকারগো, আসামগর শাসন ব্যবস্থা, আসামর সরকারগরে জানানি মনেয়ার আমি হাব্বি আকপেই অইলাং। হাব্বি আকপেই অইলাং। আমার দাবি হুনানি লাগতই, আমার কথা হুনানি লাগতই। নাইলে আমি আমার কনস্টিটিউশনাল মতে আমারতা যেতা করানি লাগের করিয়া যিতাঙাইগা, কিন্তু আমার জেনারেশন, আমার অস্তিত্ব, আমার কালচার ভারতবর্ষর বুকে যেসাদেউ আমি থইয়া যিতাঙাইগা। আজি এহানলো, আজি এরে বহেদেশি গিরিগিথানি লগে হুনতারা আমার সমাজর গিরিগিথানিরে মি এ লাইভ এহানর মাধ্যমেত্ত অনুরোধ আহান করানি মনাউরি, মেসেজ আহান দেনা মনাউরি, যেগই যেগো গিরিগিথানি গিরকে হুনতারা, মোর বেইবুনি হুনতারা, তানু অতি সত্বর আইয়া এপেই পুলো দিয়া যে উদ্দেশ্যহানলো বহেছি, এ উদ্দেশ্যহানরে আরাকউ চাংখল করানি, যেহানে আমার দাবি অহান আমি পানা। আমি যত বিল আমার গোপীদাস দাই ডিক্লিয়ার করিয়া হদিল অলরেডি, আমি যত বিল নোটিফিকেশন না পাসি এপেত্ত না উঠতাঙাই, আমার দাবি পানার পিছেদে এপেত্ত আমি হিলতাঙাই। এহান মি হাব্বি সমাজর যেতা নাহেসি, যেতা হুনতারা ও গিরিগিথানিরে, এ মঞ্চগর, এ প্ল্যাটফর্ম এহানর, এ লাইভ এহানর মাধ্যমেত্ত মি তানুরে নিয়ামপারা অনুরোধ করুরি, হাব্বিয়ে পে পুলতিকা, এহান আমার কা, এহান আমার কা, এহান মোর কা নাগই, তোর কা নাগই, সিওবিসি মোর কা হুদ্দালা নাগই, আস্তা সমাজহানর কা সিওবিসিহান। ঔহান খালকরিয়া হাব্বি গিরিগিথানি পে পুলতিকা। এহান আমার অটোনমাসর কাউন্সিলগো দেনা লাগতই সরকারে, আমার সিওবিসি দেনা লাগতই, আমার medium of language implementation করানি লাগতই আসামর ভিতরে। এ দাবিহানর কা আজি এপেই বসিতা গিরিগিথানি, মি অনুরোধ থৌরি, হাব্বিয়ে পুলো দিয়া, এ যেহান আমি বসি অনশন এহানরে চাংখল করে দিয়া আমার দাবিহান অতি সত্বর আনতে পাংলাক থদিক। ধন্যবাদ। আমার এবাকা উপস্থিত অইলগা বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার কর্মী মনোরঞ্জন সিংহ গিরক, সাহিত্য সভার সদস্য না, না, সাহিত্য সভার সক্রিয় সদস্য আমার মনোরঞ্জন সিংহ গিরকে সাহিত্য সভার তরফেত্ত কথা আহান দুহান মাত। জয় জয় বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভা কি জয়। জয় জয় মহাসভা কি জয়। জয় জয় সৈনিক সংস্থা কি জয়। বিষ্ণুপ্রিয়া মণিপুরী ঐক্যতা কি জয়। দে, হাবিয়ে কইলাং, দে। আর বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার তরফেত্ত, হুদ্দা তরফেত্ত নাগই, ব্যক্তিগতভাবে বিষ্ণুপ্রিয়া মণিপুরী সদস্য হিসাবে মি আজিকার আন্দোলন এহান কোনো সংস্থাবিহীনভাবেও মি আন্দোলন এহান সমর্থন করুরি। এহানর কা বুলিয়া long standing pending অয়া আছে, যেতা আমার ডিমান্ড আছে আর কি। ঔ ডিমান্ড ঔতা টিল now এবাকা পেয়া কোনো সরকারে গিয়া আমারে ঔ প্রতিশ্রুতি দেছিল ঔহান আজি পেয়া পুরা নুয়ারলো। যার দরুন আমরা এতা অনশন বা আন্দোলন এহান আমরা করতে বাধ্য অইয়া সরকার যাতে নত অক। আমার সাথে সাথে এন্ডেঞ্জার ল্যাঙ্গুয়েজ আহান, এন্ডেঞ্জার জাতি আহান, যেহান আমার সংস্কৃতি, ভাষা আর সাহিত্য সমৃদ্ধ আছে, কিন্তু ঔ ভাষা সাহিত্য সমৃদ্ধ হওয়া সত্ত্বেও আমি সরকারিভাবে আমার প্রাথমিক স্তরেও আমি যেহান পানা থকছিল, ঔহান পানার আগ মুহূর্তে পিছফালে কুংগ আমার থিন্তক দিল, ঔহান সরকারের মদতপুষ্ট অসিহান না কিহান, এহানও আমি হারপা নুয়ারলাং। হ্যাঁ, যেহান পেইতাঙাই পেইতাঙাই বুলিয়ার ঔহানও না পেয়ার। এসাদে অবস্থায় কালিতে বারো ইলেকশন অইতই, ইলেকশনর আগে আমারতা যদি এহান না পেয়ার, আমি আরাক 5 বছর আমার সংস্থাতাই আন্দোলন করিয়া ফলপ্রসূ নার। এ অবস্থায় আজিকার যে আন্দোলন এহানরে আমি পূর্ণ সমর্থন করুরি, যাতে অতি সত্বর সরকার তা আহিগো মেলক, আহিগো মেলিয়া এন্ডেঞ্জার জাতি এহানর প্রতি তার দৃষ্টি আকর্ষণ করক। এহান মাতি আমি আমার এই যে অস্তিত্ব, এতা মানে ভারতীয় একটা হিসাবে, সনাতন ভারতীয় একটা হিসাবে আমার অস্তিত্ব রক্ষার ক্ষেত্রে এ সরকারে গই আমার মিললেঙ্গাহান না দের। যেহান আমারতা গৌড়ীয় বৈষ্ণব বুলি আমি দাবি করিয়ার, বা ঔ বৈষ্ণব উতার প্রতি যে আচরণ অর, এহান কিন্তু সহ্য করানির সীমারেখা অতিক্রম অয়া যারগা। এ সীমারেখা অতিক্রম অনার প্রাক মুহূর্তে মি আরাকউ সরকাররে হেইচা করুরি, draw the attention of this endangered language, literature and everything else. So I request again and again to CM and the stakeholder of the political situation, so they can glance over the matter and minimize the drawbacks of the society. That's all. সৈনিক সংস্থা, সাহিত্য সভা হাব্বিরে ধন্যবাদ জানিয়া আজিকার অনশনস্থলীর হাব্বিরে বারো ভক্তি কাত করিয়া আমার লাইভহান আপাতত এপেই লম করলাং।